꼬여버린 관계의 실타래를 어디서부터 풀어야 할까? 다이슨의 혁신적인 기술은 이 가벼운 청소기 하나에 집약되었습니다. 20% 더 작아지고 30% 더 가볍습니다. 가벼운 하이퍼디미엄 모터와 재설계된 11개의 사이클 등 변치 않는 흡입력을 유지합니다. 슬림 플러피 클리너 헤드에는 카본 파이버 플라미트가 적용되었습니다. 가볍고 숨쉬는 청소를 위해 낮은 곳이나 높은 곳이나 매트리스까지 다이슨 디지털 슬램. 가볍 말해. 페라민트 빨도 안 흘고 매일 꿀전자 뭐 하겠다 뭐야. 그치? 얼굴이 안 빨개서 너무 힘들다 누나. 이제 끝. 10초만 더. 그쵸? 60초 되면 끝이다.